ที่บริเวณหน้าศาลากลางจังหวัด อำเภอเมือง จังหวัดเลย นายชัยพจน์ จรูญพงศ์ ผู้ว่าราชการจังหวัดเลย เป็นประธานปล่อยรถบรรทุกสิ่งของ ชาวเลยร่วมใจเพื่อซ่อยเหลือพี่น้องผู้ประสบอุทกภัยภาคใต้เทื่อที่ 2 โดยมีรองผู้ว่าราชการจังหวัดเลย พร้อมด้วยหน่วยงานภาครัฐ ภาคเอกชน มูลนิธิ สมาคม และก็จิตอาสาพระราชทานเข้าร่วม ซึ่งการระดมความซ่อยเหลือในเทื่อนี้ก็สามารถที่จะรวบรวมเงินบริจาคได้ทั้งสิ้น 426,100 บาท และก็สิ่งของจำเป็นกว่า 20 รายการค่ะ อย่างเช่น เสื้อผ้า น้ำดื่ม ข้าวสาร อาหารแห้ง ยารักษาโรค ไม้กวาดทาง บักพร้าว และก็เครื่องอุปโภคบริโภคอื่นๆ ส่งต่อให้กับประชาชนที่ประสบอุทกภัย ในขณะที่ผู้ว่าราชการจังหวัดเลยเพิ่นก็ได้บอกว่าขอบคุณนะคะ ทุกภาคส่วนที่ได้ร่วมกันบริจาคด้วยน้ำใจอันเปี่ยมเมตตา พร้อมกับย้ำว่าสิ่งของและก็เงินบริจาคทั้งหมด จะถูกส่งไปยังพื้นที่ภาคใต้อย่างรวดเร็ว โปร่งใส และก็ตรงตามวัตถุประสงค์ เพื่อให้ผู้ประสบภัยได้รับการซ่อยเหลืออย่างทันท่วงที ก็สืบเนื่องมาจากสถานการณ์อุทกภัยในพื้นที่ของภาคใต้ ส่งผลให้ประชาชนได้รับความเดือดร้อนเป็นวงกว้าง จังหวัดเลยก็ร่วมกับประชาชนทุกภาคส่วน ระดมทุนและก็สิ่งของจำเป็นเพื่อบรรเทาความเดือดร้อนให้แก่ผู้ประสบภัย ซึ่งการระดมความซ่อยเหลือในเทื่อนี้ก็เป็นเทื่อที่ 2 ตลอดมื้อที่ผ่านมานะคะ และก็หลังจากเดือนพฤศจิกายนก็คือ 28 ถึง 30 พฤศจิกายน ก็มีผู้ที่มีจิตศรัทธาร่วมบริจาคเป็นเงินและก็สิ่งของเป็นจำนวนมากค่ะ